রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই আয়েশার দ্বারা সম্ভব অইতো নয়। বিশাল আসমান, এই আসমানর মাঝে অগণিত তারা, হন্দিত্তুন গইন্যম, হন্দি শেষ গরিগম, ইয়ান আঁই ন জানি। বড় তারা আছে, ছোড তারা আছে। ইয়া রাসূলুল্লাহ, এগুন অগণিত, এগুন গনা যাইতো নয়। আল্লাহর নবী ফরমাদ্দে, ও আয়েশা, আঁর উম্মত অলর ভিতরে এমন উগ্গা মানুষ আছে, আকাশর তারা যেইল্লা অগণিত, এই মানুষ ইবার জীবনর আমল আকাশর তারার মতো অগণিত। রাসূলুল্লাহ, ঠিক আছে, ভালা হতা। এহনো ওই ন মাতি বই থাকি। চেয়ারা তেয়ারা বেশি হালা। কিরে, তোঁয়ার চেয়ারা হালা কা? হদ্দে ন হুজুর, এনে চেয়ারা হালা অই গিয়ে। আবু বকর সিদ্দিকর নাম ন হই দে কেন মন হারাপ অই ফাল্লার। আয়েশা, ভালা গরি জানি রাখো, হযরত ওমরর আমল অইয়ে দে অগণিত, কিন্তু আবু বকর সিদ্দিকর আমল হইল্লা? হযরত ওমর বলে যাইয়েরে হদ্দে, আবু বকর, আঁর জীবনর মাঝে যেদিক্কিন আমল আছে বেয়াগ্গিন আঁই তোঁয়ারে দি ফেলাইয়ুম। জীবনর এক্কান আমল আঁই ন রাইক্যুম। শুধুমাত্র তুঁই আবু বকর সিদ্দিকে সারা জীবনর আমল আঁরে দেয়া ফইত্তো নয়, বছরর আমল দেয়া ফইত্তো নয়, মাসর আমল দেয়া ফইত্তো নয়, সাপ্তার আমল দেয়া ফইত্তো নয়, শুধুমাত্র এক্কান রাইতর আমল আঁরে দান গরি দিবা। ইয়ানর বদলত মাঝে আমি ওমরে আঁর জীবনর সমস্ত আমল তুঁই আবু বকর সিদ্দিকরে দান গরি দিয়ুম। এই আবু বকর সিদ্দিক হযরত ওমরত্তু হদ্দে, ইয়ান হন রাইতর আমল, আঁরে কেনা গরি ন হইবা না? হযরত আবু বকর সিদ্দিকে জবাব দিয়ে দে, ইয়ান অইয়ে দে ওই দিন, যেই দিন আল্লাহর নবীর ফোয়ারে আঁই একসাথে অইয়েরে হিজরত গরির। ہے ترکِ وطن سنتِ محبوبِ الٰہی، ملتا ہے اسے راہِ نبوت کا گواہی، ملتا ہے اسے راہِ نبوت کا گواہی۔ ও দুনিয়ার মানুষ অল, আল্লাহর পয়গম্বরর ফোয়ারে যে সমত মাঝে হিজরত গরিয়েরে যারগই, এই দিন রাতিয়া এই গর্তর ভিতরে যনর বাদদি আফে হোঁড়াইয়েরে বিষে বিষাক্ত গরি ফেলাইল দে। এই হিজরতর রাইতর এক রাইতর আমল আবু বকর সিদ্দিকত্তুন খোঁজের দে হযরত ওমরে। এক রাইতর আমল তুঁই দি ফেলাইবা, আর ওমরর জীবনর সমস্ত আমল আবু বকর সিদ্দিকরে দি ফেলাইবা। আবু বকর সিদ্দিকর আমল হদিন? দুনিয়ার বলে যেদুক্কুন মানুষ জন্নতর ভিতরে যাইবো, সমস্ত মানুষ অলরে আল্লাহ বলে যদি বেয়াগ্গুনর আমল এক্সট্রা রাখি দে অয়, রাখি দেওয়ার বাদদি হযরত আবু বকর সিদ্দিকর একজনর আমল দিয়েরে যদি এরে সারা পৃথিবীর মানুষ বেয়াগ্গুনরে জন্নতত গলাই দি ফেলাই দেওয়া অয়, এই একজনর আমল দিয়ে দুনিয়ার মানুষ বেয়াগ্গুন জন্নতত যনর বাদদিও আবু বকর সিদ্দিকর একজনর আমল বলে আরো বাঁচি যাইবো গই। دنیائے صداقت میں تیرا نام رہے گا، صدیق تیرا نام سے اسلام رہے گا، صدیق تیرا نام سے اسلام رہے گا۔ سبق پڑھ کر صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ একজনর আমল দিয়েরে সারা পৃথিবীর সমস্ত মানুষরে যদি আল্লাহ জন্নত দি ফেলাই দেওয়া অয়, আবু বকর সিদ্দিকর আমল বাঁচি যাইবোই। আমল বেশি না হম লাইবো? বেশি। তইলে হযরত ওমরর আমলও বেশি, তার চাইতে আবু বকর সিদ্দিকর আমল আরো বেশি। কিন্তু এক জাগার মাঝে ঘটনা কে মেসকা গিয়ে। কি? আচ্ছা, হন চাই, আবু বকর সিদ্দিক অইয়েরে বালেগ অই মাত্তর কি কলমা ফরি গিয়ে নাকি 40 বছর যে ফরি গিয়ে দে? 40 বছর? 40 বছর বা? হরে কৃষ্ণ, হরে রাম, নব টব, শিরিক মুখ বেং গরি গিয়ে। গরি গিয়ে না ন গরে? গরি গিয়ে। আর হযরত ওমর এক তলোয়ার লইয়েরে আঁরার নবীরে হাইট্টো গেইয়ই। কিয়া? কুফুরির আঁধারর ভিতরে অন্ধকারত নিমজ্জিত অই গিয়ই দে। সত্য মিথ্যা ভালা গরি পার্থক্য গরি ন ফারো মিয়া। এতল্লা বলি আঁরার নবীর লয় গোস্তাহি গরিবাল্লা যারগই। 360 খোদারে বানাই, ইবারে সইদা আরম্ভ গরি গেইল্যে হযরত ওমরে। আবু বকর সিদ্দিকে, অ মিয়া হঅ চাই, ইতারা ঈমান আনিবার আগদি শিরিকর মতো জঘন্য গুনাহ ইতারার জীবনর মাঝে আছিল, কিন্তু কলমা ফরনর সাথে সাথে বেয়াগ্গিন মাফ অই গিয়ে গই। কিন্তু পক্ষান্তরে চাইতে গেলে হাসান আর হোসাইন, আঁরার নবীর নাতি, এই দোনোজনর জীবনর মাঝে হনো শিরিকর গুনাহ নাই। জন্ম লাভ গরনর সাথে সাথে কলমা ফরিয়েরে মুসলমান অই গিয়ে, সুবহানাল্লাহ। ইতারার জীবনত শিরিকর হনো গুনাহ আছে না রে বা? তইলে চাইতে গেলে ইতারাত্তুন বারা হযরত হাসান আর হোসাইন এন্দি এক কিনাদি সরস। একদিন নবী আলাইহিস সালামর দরবারত আইস্যে। আনা না? কি? হদ্দে তুঁই ডঁর না আঁই ডঁর? হোসাইনে ফুসার গরেদ্দে। তুঁই বড় নাকি আঁই বড়? হদ্দে কি হঅ ছোড? কেন, তুই বড় না আঁই বড়? আঁই সবচাইতে বড় না নে? আঁরার নবী অইয়্যে দে আল্লার ফরে সকল সৃষ্টিজীবর উপর সবচাইতে বড়। আঁরার নবী আল্লার ফরে বেগ্গুনর উদ্দি বড়। হতা বুঝাই ন ফারি মুই? বড় আঁরার নবী। তই কি হঅর? হদ্দে আঁই বড়। হঅ তোরে যুক্তি দঅ। এক্কান দলিল ন লাইবো না? তুঁই বড়, জবিন ইয়ান আঁর। দলিল দেহা চাই, খতিয়ান দেহা চাই, RS BS দেখান গইছে ওরা। আর না বাঁশখালীর মানুষ অলে বেশ বুঝি মানুষ। এহন হদ্দে দলিল দঅ। কেন দলিল দিতাম? হদ্দে তইলে চলো। আচ্ছা, অনর মার নাম কি? হদ্দে আঁর মার নাম অইয়্যে দে আমেনা। আঁরার নবীর মার নাম আমেনা। হাসান আর হোসাইনর মার নাম ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। অনে না, অনে হইয়ন দে, ফাতিমাতু সাইয়্যিদাতু নিসাই আহলিল জান্নাহ। হদ্দে আঁর মা ফাতেমা অইয়্যে দে পৃথিবীর সমস্ত মাইয়াফুয়ার সর্দার জন্নতত। আচ্ছা, হন চাই, অনর মা জন্নতর মাইয়াফুয়ার সর্দার অইত ফারিবো না? এইল্যা হনো হাদিস অনে হইয়ন না? হদ্দে ন হই। হদ্দে তইলে অনর মা সরস না আঁর মা সরস? হদ্দে তোঁয়ার মা সরস। হদ্দে আবার 2 নম্বর আইয়্যো। হদ্দে আনা না, অনর বাফর নাম কি? হদ্দে আব্দুল্লাহ। 2 নম্বরত হাসান আর হোসাইন, হদ্দে আঁরার বাফর নাম অইয়্যে দে শেরে খোদা আলী, আল্লার বাঘ আলী রাদিয়াল্লাহু তাআলা আনহু। ইবার কি কি ফজিলত? ইবা 4 নম্বরর খলিফা, 4 নম্বরর জন্নতি। মানুষ ইবা জন্নতত যাইবো দে ইয়ান দুনিয়াত থাকা অবস্থার মাঝে আঁরার নবী নাম ধরিয়েরে সার্টিফিকেট দিয়ে, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁর বাফরে জন্নতি বুলি দুনিয়াত থাকা অবস্থার মাঝে অনে সার্টিফিকেট দিয়ন। কিন্তু অনর বাবা আব্দুল্লাহ জন্নতত যাইবো দে সার্টিফিকেট অনে দুনিয়াত থাকা অবস্থার মাঝে ন দন। তইলে হন চাই, অনর বাফ বড় না আঁর বাফ বড়? এ হাসান আর হোসাইন, তোঁয়ার বাফ বড়। 3 নম্বরর মাঝে নানা হন চাই, অনর নানা বড় নাকি আঁর নানা বড়? ও রসুল, হন চাই, অনর নানার নাম কি? অনর নানার নাম অইয়্যে দে ওয়াহাব ইবনে জুহরি। মদিনার মাঝে থাইক্তো দে মানুষ। এই মানুষ ইবা দুনিয়ার মাঝে হজনে চিনতে হনে কেউ ন জানে। কিন্তু আঁর নানা যিবা আছে, ইবারে অনে চিনন না, ইবা অইয়্যে দে আকায়ে নামদার, তাজদারে মদিনা, হাবিবে কিবরিয়া, জিগর গোশায়ে আমেনা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নানা অইয়্যে দে সমস্ত নবী অলর নবী, আঁর নানা অইয়্যে দে সরদারে কাউনাইন, দোনো জাহানর বাদশা, দোনো জাহানর বাদশা, হাবিবে কিবরিয়া, আল্লার বন্ধু। আর 4 নম্বরত মুই কিয়ামতর ময়দানত যেদিন হনকিয়ে মাতি ন ফারিবো, হনকিয়ে হন হতা হই ন ফারিবো, সেই দিন সুপারিশ গরি গরিয়েরে এই দুনিয়ার মাঝে যারা ফাফি মানুষ আছিল, আল্লাহ পাক পরওয়ারদিগার আলম নারাজ অই গেল গই দে মানুষ এগুনরে জন্নতর ভিতরে ঢুকাই দিবা। এবার তইলে হঅ চাই, অনর নানা বড় না নানা বড়? হয় দে অ নাতি, তোর নানা বড়, আঁর নানা তো এইল্লা বড় নয়। এবার তইলে যুক্তির মাঝে হঅ চাই, আঁর মা বড়, অনর মাত্তুন আঁর মা বড়, অনর বাফত্তুন আঁর বাফ বড়, অনর নানাত্তুন আঁর, বুঝি থাকিলে হঅ চাই, অ নানা অনে সরস না আমি হোসেন সরস, হঅ চাই। ওবা হঅ চাই, ইয়েন দে হযরত হোসাইনে আঁরার নবীরে বাজাই ন ফেলাইবো? এদিক দিকে যাইয়েরে হাসান আর হোসাইনর মর্তবা বেশি, মর্তবা বেশি। আঁরার নবীর মর্তবা আপনার স্থানর মধ্যে ঠিক আছে, কিন্তু হযরত হোসাইনর মর্তবা বেশি না হম, হন চাই? বেশি, তবে আঁরার নবীর ফরে। হতান বুঝইন না বারে ভাই। আঁরার নবীর ফরে হযরত হাসান আর হোসাইনর মর্তবা। এ দুনিয়ার বে বন্ধু অল, হাসান আর হোসাইন সম্পর্কে আঁরার নবী আরো বয়ান ফরমাদ্দে। এ দুনিয়ার মানুষ জানি রাখো, হাসান আর হোসাইন ইদে দুয়া ফুল, দুনিয়ার ফুল নয়, এগুন ইদে জন্নতর ফুল। যেই সমস্ত মানুষ অলে হাসান আর হোসাইনরে মহব্বত গরিবা, আমি নবীরে মহব্বত গরানি অইবো। যারা যারা আঁই নবীরে মহব্বত গরিবা, ইতারা আমি নবীর সাথে জন্নতর মাঝে থাকিত ফারিবা। এতল্লা বলিয়েরে আঁরা যারা আছি ইমানদার, ইতারা হযরত হাসান আর হোসাইনরে মহব্বত গরি, যারা যারা ভুল বুঝিয়েরে আঁরারে গালাগালি গরো, ইয়াজিদি হইয়েরে ডাক মারো, ইয়াজিদি হইয়েরে গালাগালি গরর, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, আল্লার কসম গরি হইলাম, মসজিদর ভিতরে বইয়েরে হইলাম, আঁরা ইয়াজিদি নয়, আঁরা অইলাম দে হোসাইনি, ঠিক কিনা বড় গরি হঅ। আঁরা অইলাম হোসাইনি, আঁরা রসুলুল্লাহ সাল্লামর নাতিরে মহব্বত গরিবো। আঁরার ভিতরে হোসাইনর মহব্বত আছে, ইয়াজিদি হই গাইল দে আঁরারে। আল্লার কসম গরি হইলাম, আঁরা হযরত হাসান আর হোসাইনরে মহব্বত গরিবো। এই হযরত হাসান আর হোসাইন, হযরত হাসান রাদিয়াল্লাহু তাআলা আনহু প্রেসিডেন্ট অইয়ে, প্রেসিডেন্ট অনর বাদদি 6 মাস যাইতে গিয়ে, ইবা আইয়েরে ইস্তেফা এক্কান লেখিয়েরে দি ফেলাইয়ে। ইস্তেফা মানি পদত্যাগপত্র দি ফেলাইয়ে। হযরত হাসানত্তু ফুছার গরেদ্দে, পদত্যাগপত্র কা দিলে? হদ্দে আঁই অইলাম দে নরম সরম মানুষ, আঁর দ্বারা রাষ্ট্র পরিচালনা অইতো ন। অক্কল মাইনষর দ্বারা অক্কল জিনিস ন অইতো। হদুন মানুষে শুধু ইল্লাল্লাহ, ইল্লাল্লাহ গরিবো, সুবহানাল্লাহ, সুবহানাল্লাহ গরিবো, ইন ইবার হাম। ইবারে যদি হয় দে হাম ইয়ান ওয়া মেম্বারি গরো না, হয় দে ন ফাইত্তাম ন। কিয়া? হয় দে আঁরে মশা দিলে মস্কারি গরো, আঁই গইত্তাম। আঁর দ্বারা অইতো ন। তো হযরত হাসানে কি হদ্দে? হদ্দে ও দুনিয়ার মাইনষরে শিক্ষা দিয়ে দি। যদি হনো মানুষ অযোগ্য অই দে অয়, হনো মানুষ যদি হনো এক্কান স্থানত বই গিয়ে অয়, দেহা যাদ্দে মানুষ ইবার দ্বারা হাম ইয়ান ন অর। তইলে হযরত হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, ও তুঁই হাম ইয়ান ছাড়ি দো। হাম ইয়ান পদত্যাগ গরি ফেলো। ধরি বই থাইক্কো। সভাপতি দিয়ে, সেক্রেটারি দিয়ে, যা দিয়ে দিবো, মেম্বার অক, chairman ok, MP ok, মন্ত্রী অক, প্রধানমন্ত্রী অক, তোঁয়ার দ্বারা যদি এর হাম ইয়ান ন যাইবো, ইস্তফা দি ফেলো। ইয়ে নয় ও, এব্বেরে গেট ধরি, বোঁড়ার ডইল্যা, আহল নাই দে, শরম নাই দে, এইল্যা মাইনষর ডইল্যা বই থাইক্কে তো। ওডা, তুই ন লামিবি না? হদ্দে ক্ষমতা থাইবল্লা, হদ্দে গড্ডারর ডইল্যা সামনে এক্কা দাঁড়ো বাবা। যেদি হইবো হক গই, ন লামিস। হযরতে হাসানে দুনিয়ার মাইনষরে শিক্ষা দিয়ে দে, অর্পিত দায়িত্ব পালনত যদি এরে ব্যর্থ অও দে অয়, ক্ষমতা ধরিয়েরে বই ন থাইক্কো, ক্ষমতা হস্তান্তর গরি ফেলো গই, যঅ, ক্ষমতা দি ফেলো, ক্ষমতা দি ফেলো। এ দুনিয়ার মানুষ অল, ইবা যেত্তে গেইয়ে গই, এরফরে আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর পয়গম্বরর একজন জলিলুল কদর সাহাবা, বেশি বড় সাহাবা। কেমন বড়? আঁরার নবীর হাছে যে সমত বলে জিবরিল আলাইহিস সালাতু ওয়াস সালামে কোরআন শরীফ লইয়েরে আইস্যে, এই সমত বলে হইতো দে, এই আমিরে মুয়াবিয়া, আঁর হাছে কোরআন শরীফর এই আয়াত নাজিল অইয়ে, তুঁই এক্কানা গরি লেখি ফেলো। এই সমত মাঝে লেখি ফেলাইতো। এই আমিরে মুয়াবিয়া অইলদে কাতেবে ওহী। এই আমিরে মুয়াবিয়া সম্পর্কে অনেক জনত্তুন হারাফ ধারণা থাকিত ফারে। সাহাবায়ে কেরাম সম্পর্কে নিজর আকিদাগান আঁরা শুদ্ধ গরি লই। আমিরে মুয়াবিয়া অইলদে আল্লাহর পয়গম্বরর সাহাবা। সাহাবা সম্পর্কে আল্লাহ পাক পরওয়ারদিগার আলমে কোরআন শরীফত মাঝে বয়ান ফরমাদ্দে, والسابقون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه। এ দুনিয়ার মানুষ অক্কল বেগ্গুন জানি রাখো, দুনিয়ার মাঝে যেদ্দুর নবীর সাহাবা আছে, সমস্ত সাহাবার উঅরদি আমি আল্লাহ এক নম্বরত মাঝে রাজি, দুই নম্বরত মাঝে সাহাবা যেগুন আছে, বেয়াগ্গুন অইয়ে দে আল্লাহর উঅরদি রাজি। ইয়ান এক্কা হতা বাইর গরা এক্কা বুঝা ফরিবো। সমস্ত সাহাবায়ে কেরামর উঅরদি এক নম্বরত হন রাজি দে? আল্লাহ রাজি। দুই নম্বরত মাঝে সাহাবায়ে কেরাম আল্লাহর উঅরদি রাজি। রাজি অনর মাঝে সাহাবার উঅরদি আল্লাহ আগদি অইয়ে, নাকি সাহাবায়ে কেরাম আল্লাহর উঅরদি আগে অইয়ে দে? সাহাবার উঅরদি রাজি অইয়ে দে আল্লাহ এক নম্বরত। দুই নম্বরত মাঝে যে সাহাবায়ে কেরাম অল আল্লাহর উঅরদি রাজি অইয়ে দে। তো যেই মানুষ অলর উঅরদি আল্লাহ রাজি অয়, এই মানুষ হইল্যা অইবো? قال رسول الله صلى الله عليه وسلم, আল্লাহর পয়গম্বর বয়ান ফরমার, لا تمسه النار، لا تمسه النار। জাহান্নামর আগুনে ওই মানুষরে স্পর্শ ন গরিবো। হন মানুষরে স্পর্শ ন গরিবো দে? من رآني, যেই মানুষ আমি নবীরে ঈমান সহকারে চেতন অবস্থাত মাঝে দেখিবো, ইবার নাম অইয়ে দে সাহাবা, আর সাহাবায়ে কেরাম অলল্লা বুলি জাহান্নামর আগুন হারাম। ও কেনা গরি হতা বুঝিত থাকি না হই ন ফারি। আঁর হতা ইয়ান কি আঁই বানাই হইয়ে দে না রসুলে হইয়ে দে? রসুলে হইয়ে দে। মেশকাত শরীফর মাঝে আছে, যেই সমস্ত মানুষ অল সাহাবা অইবো, সেই সাহাবায়ে কেরাম অলরে জাহান্নামর আগুনে স্পর্শ ন গরিবো। যেই সমস্ত মানুষ অলে সাহাবায়ে কেরামরে দেখিবো, ইতারারও জাহান্নামর আগুনে স্পর্শ ন গরিবো। ইতারার নাম অইয়ে দে তাবেয়ী। আর যে সমস্ত মানুষ অল তাবেয়ী অলরে দেখিবো, ইতারাও জাহান্নামর মাঝে ন যাইবো। من رآني أو رأى من رآني أو رأى من رآني। রসুলে ফরমাদ্দে সাহাবা, তাবেয়ীন, তবে তাবেয়ীন, ইতারা বেয়াগ্গুন জন্নতি মানুষ, সুবহানাল্লাহ। তিন নম্বরত মাঝে আল্লাহর রসুলে বয়ান ফরমার, الله الله في أصحابي। আল্লাহ, আল্লাহ মানে ইত্তাকুল্লাহ, ইত্তাকুল্লাহ। ও দুনিয়ার মানুষ অল, তোঁয়ারা বেয়াগ্গুন আল্লাহরে ডরো, আল্লাহরে ডরো, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ। আল্লাহরে ডরো। নবীজি আল্লাহরে কিয়ল্লা ডরাইতাম? আসহাবি, আঁর সাহাবায়ে কেরামর ব্যাপারে তোঁয়ারা বেয়াগ্গুন আল্লাহরে ডরো। আল্লাহরে ডরাইয়েরে সাহাবা সম্পর্কে কেন গরিবা দে? আল্লাহর নবী বয়ান ফরমাদ্দে, আমি যনর বাদদি এই সাহাবায়ে কেরাম অলরে তোঁয়ারা গালি গুলুজ ন গরিবা, ইতারারে তোঁয়ারা নিশানা ন বানাইবা। الله الله في أصحابي، لا تتخذوهم غرضا من بعدي। সাহাবায়ে কেরাম অলরে নিশানা ন বানাইয়ো। গরদন, গরজ। গরজ ন বানাইয়ো, নিশানা ন বানাইয়ো। ইয়া রাসূলুল্লাহ, কিয়া? হদ্দে আরেক্কান হতা ভালা গরি জানি রাখো। فمن أحبهم فبحبي أحبهم। যারা সাহাবায়ে কেরাম অলরে মহব্বত গরিবা, ইতারা আঁই নবীরে মহব্বত গরনি অইবো। যে সমস্ত মানুষ অলে সাহাবায়ে কেরাম অলর লয় দুশমনি রাখিবা, ইতারা আঁই নবীর লয় দুশমনি রাখিবা। যেই সমস্ত মানুষ অলে নবীর লয় দুশমনি রাখে, ইতারা হনো সময় জন্নতর মুখ দেখিবার আশা আছে না? ন কা মাতিলা? এতল্লা নবীয়ে বয়ান ফরমাদ্দে, আমি নবীরে মহব্বত যদি গইত্তো মনে হয়, সাহাবায়ে কেরাম অলরে মহব্বত গরো গই। আমি নবীর লয় যদি দুশমনি রাইখতে মনে হয়, সাহাবায়ে কেরামর লয় দুশমনি রাহো গই। এতল্লা বলি সাহাবায়ে কেরামরে গালাগালি ন গরিবা, আমিরে মুয়াবিয়ারে গালাগালি ন গরিবা। ইবা রসুলর সাহাবা, ইবা বিয়াগ্গুনর মাথার তাজ। আল্লাহ তৌফিক দান গরক, আমিন হঅ। একদিন মানুষ উগ্গুয়া আইয়েরে ফুছার গইজ্জে, ওমর ইবনে আব্দুল আজিজ বেশি সরস নাকি আমিরে মুয়াবিয়া সরস? আব্দুল্লাহ ইবনে মোবারকত্তুন ফুছার গরেদ্দে একজন বেশিত্তুন। অদে হুজুর, অনে হন চাই, আমিরে মুয়াবিয়া রসুলর সাহাবা, ইবার দাম বেশি অইবো নাকি ওমর ইবনে আব্দুল আজিজ যিবা বেশি ন্যায় ইনসাফ গইজ্জে দে মানুষ, ইবার দাম বেশি অইবো, হন চাই? তবে হদ্দে, আমিরে মুয়াবিয়া আর ওমর ইবনে আব্দুল আজিজর হতা রাখো। ওমর ইবনে আব্দুল আজিজ অইয়ে দে বুজুর্গ মানুষ, আমিরে মুয়াবিয়া অইয়ে দে রসুলর সাহাবা। হদ্দে রসুলর সাহাবা ইবার মর্তবা হদ্দুর ইয়ান রাখো। ইবা হদ্দে যুদ্ধত গরিবাল্লাই ঘোড়া লইয়েরে গেইল দে, এই ঘোড়ার ঠেঙর মাঝে যে বালু বাইজ্জে, এই বালুর পরিমাণ কোনো ওলি হতে পারবে না। এক্কান হতা ইন্দে সাফ গরি লই। ওলি বড়, ও হন, ওলি বড়। আঁরা ওলি মানি। আঁরা কি মানি? ওলি মানি। والله ولي الذين آمنوا। আল্লাহ ইমানদারর বন্ধু। আবার, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লাহ নিজে হদ্দে, যারা ওলি অইবো, ইতারাল্লাই দুনিয়া আখেরাতত হনো ভয় নাই। তইলে ওলির মর্তবা আছে না নাই? ওলির ইজ্জত আছে না নাই? আঁরা ওলি অলরে মানি, তবে ওলির নামে ডুপ্লিকেট ভন্ড ন মানি। হতা বুঝাইন না জানি আইবো। আচ্ছা, হন চাই, আব্দুল কাদের জিলানি ওলি অয় না নয়? এক নম্বর ওলি না দুই নম্বর ওলি? এনকেন ন মাতে দিয়ে, এক নম্বর ওলি অলর সর্দার। আব্দুল কাদের জিলানি ওলি আঁরা মানি, মঈনুদ্দিন চিশতি রহমতুল্লাহি আলাইহি, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহি আলাইহি, গারাঙ্গার বড় হুজুর, ছোড হুজুর রহমতুল্লাহি আলাইহি, ও দুনিয়ার মানুষ, জব্বর শাহ হুজুর রহমতুল্লাহি আলাইহি, এই সমস্ত মানুষ, কুতুবুদ্দিন শাহ হুজুর রহমতুল্লাহি আলাইহি, জিরি মাদ্রাসার বানি আহমদ হাসান শাহ হুজুর রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক শাহ হুজুর রহমতুল্লাহি আলাইহি, ফটিয়া মাদ্রাসার বানি মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি, আজি শাহ হুজুর রহমতুল্লাহি আলাইহি, হারুন শাহ হুজুর রহমতুল্লাহি আলাইহি, বোয়ালি শাহ হুজুর রহমতুল্লাহি আলাইহি, বুঝি থাকিলে হঅ চাই, এগুন ওলি অয় না নয়? এগুন ওলি, এগুন আঁরা ইতারারে মানি, কিন্তু ওলির নাম দিয়েরে লেন্দা হনো কেউ যদি ওলি দাবি গরে দে অয়, তাদেরকে আমরা মানি না, ঠিক কিনা বড় গরি হঅ। হতান বা বুঝাইন না জানি অনরারে। মনত হনো হষ্ট ফাইয়্যন না অনরা? হতান আঁই স্পষ্ট গরি। আঁরা যেগুন আল্লারে মানে দে ওলি আছে, এগুনরে মানি। এগুনরে কিয়ামতর ময়দানত বলে আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারিবো, এ আঁর বন্ধু অল, থিয়াই যা গই যা। ও আল্লাহ, আঁর বন্ধু হন? হদ্দে দুনিয়ার মাঝে যেগুন ওলি আছিল এগুন, ইতারা থিয়াই যা গই, থিয়াই যা গই। বেয়াগ্গুন থিয়াই যাইবো গই। আল্লাহ বলে হইবো দে, ও আঁর বন্ধু অল, ওলি মানি বন্ধু, ওলি মানি বন্ধু, আল্লাহর বন্ধু যারা ওলি আছে, ইতারা বেয়াগ্গুন থিয়াইবো।